1분 건강, 코골이 신호. 심한 코골이를 그냥 피곤해서라고 넘기지 마세요. 자는 동안 숨이 반복해서 멈추거나 아침에 개운하지 않고 낮에 졸림이 심하면 수면 무호흡 신호일 수 있습니다. 이런 수면 호흡 문제는 피로뿐 아니라 혈관 건강과 성 건강에도 영향을 줄 수 있어요. 혼자 판단하지 말고 증상이 반복되면 수면 검사나 진료 상담을 받아보세요.